އޯކޭ، އޯކޭ. ގެޓް ރެޑީ. މަޑުކުރޭ. ތިދަނީ މާ ދުރަށޭ. މިތާ ހުރޭ. ބަސްއާ އިނގޭ. މިހާރު މިހެން އަޅަނީ އިނގޭ. އަޅުވަދޭނެ މި ދަސްކޮށްދޭނެ. މިހާރު މިތަނުގަ އިންނާނެ ތަތްކޮށްލާ ދެ ތަންކޮޅު، އެއް ތަންކޮޅު މަތިން. އެހެން ވާނެ، އާކޮޅު ވާނެ މިހެން އިނގޭ. އިސްތަށިގަނޑާ އެއްޗިހި ހިފައިގެން އައިމަ ވާނެ. މިހާރު ކިތައް އިނގިލި މި ފެނޭތަ؟ ނުފެނޭ. ރަނގަޅަށް. ކުރޭ، ވަން، ޓޫ، ތްރީ، ގޯ. ދުވެ، ދުވެ، ދުވެ. ތިކޮޅަށް، ތިކޮޅަށް. ކުރިއަށް. އޯކޭ، އޯކޭ، ކުރިއަށް މިދެވެނީ. ފާތުން ކިހިނެއް އަލްޔާ ގައިޑް ކޮށްދިނީ ލޮލަށް ނުފެންނައިރު މިހާރު؟ އަސްލު ވާގޮތަކީ ފާތުންމެން މި ޓްރެކްއަށް މި ދުވަނީ ދުވަނީ، އެހެންމަ ޓްރެކްގެ ހުރިހާ ލައިނެއް ފާތުންމެން މިހާރު ހިތުގަ އިންނާނެ ކުރެހިފަ. އެހެންމަ އަލްޔާ އެކެ ކުޑަކޮށް މެދަށް ލާފަ. ފާތުން މި ބުނަނީތަ އަލްޔާ މި ހުންނަ ކިތައް އިނގިލި ހެއްޔޭ މިހެން ހަދާފަސް ދެއްކީމެ. އަލްޔާ ބުނެފި ނުފެނޭ. އެހެންމަ އެކަ ފާތުންނަށް އިނގޭނެ ފާތުން ބެހެއްޓި ލައިނުން ސްޓްރެއިޓްކޮށް ހަމަ ޖޮގްކޮށްފަ ދާން. ދެން ކުޑަކޮށް ދެ ސައިޑް ދެ ސައިޑަށް ދިޔަސް އަސްލު އެއްވެސް އެއްޗެއްގަ ނުޖެހޭ ވަރަށް އަލްޔާ ގެންދެވުމުގެ ގެރެންޓީ އަޅުގަނޑު އަތުގަ އޮތީމަ އަޅުގަނޑު އަލްޔާ ކައިރިއަށް ބުނީ އައި މާސްކު އަޅާލާށޭ. ނަސީބެއްނު. އަސްލު އެހެން މިވާނެ ދޯ ބަޑީ ރަން ދަސްކޮށްލަން ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީއަކަށް. އަލްޔާއަށް ވަރަށް ތަފާތު އިހުސާސެއް ކުރެވުން މި ގައިޑް ކޮށްދޭން ވެސް. ދެން ޓްރެއިނިން ކިހިނެއް ހަދަނީ؟ މިހާރު ޓްރޭނިން ލިބޭނެ ޕެރަ ސްޕޯޓް ކްލަބުން. މި ރަންނަށް ހުރިހާ ބޭފުޅުންނަށް ރަޖިސްޓްރީވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ޕެރަ ސްޕޯޓް ކްލަބުން އަޅުމެން ދަސްކޮށްދޭނެ. އެހާ ދިގު ދުވުމެއް ނޫން އަޅުމެން މި ދުވަނީ. އެކަމަކު ހަމަ ހުރިހާ ބޭފުޅުން ރަޖިސްޓަރވާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ކޯޗު ދަސްކޮށްދޭނެ. އަޅުމެންގެ ކޯޗަކީ މަސްއޫދު ކޯޗް. ހަމަ މިކަމުން ތަމްރީނު ލިބިފަ ހުރި ކޯޗެއް ވީމަ އެކްސްޕީރިއެންސާ އެއްކޮށް ހުރިހާ ބޭފުޅުންނަށް ދަސްކޮށްލަ ދޭނެ. ރަންގެ ފޯމް ލިންކް އިންނާނީ ކެޕްޝަންގަ ލާފަ. ހަމަ ޑެޑްލައިން ހަމަ ވުމުގެ ކުރިން އެންމެން ވެސް އެޕްލައި ކޮށްލާ އިނގޭ. ފަހު މިނެޓަށް ނުހުންނާތި.